안녕하십니까, 오석근입니다. 자, 오늘은 전에 소브톤 그 레도시가 잘 설명이 제가 부족했던 것 같아요. 그래서 레 미에서 레시암 내리는 게 잘 안 되고, 그것도 이해도 조금 덜 가시고, 그 레하고 그 레삽을 할 때 입술이 그 느슨해진다 이렇게 표현을 하셨는데, 그게 정확하게 말씀하신 것 같아요. 느슨해진다는 거는 이제 이렇게 몰랑몰랑하다 이거지. 순두부처럼. 그렇죠? 이거 뭐 딱딱한 뭐 영양강이나 이런 거는 좀 딱딱하잖아. 그거는 아닌 것 같단 말이지. 느슨하지. 느슨하고 순두부처럼, 두부처럼, 묵처럼, 영양갱처럼. 야, 그 계단이 굉장히 많지. 이 입술 요 폭신폭신한 거 요거 조정하는 거와 이빨 무는 거 악력하고 바람 나가는 속도, 특히 바람 나가는 속도가 정확하셔야 이게 이제 소프톤이 정확하게 되는 것 같아요. 뇌에서 레샵 떨어지면 된다. 제가 호언하는데 그 실제 그렇게 떨어지면 됩니다. 그게 정확하게 안 떨어져서 그렇지. 자, 신청하신 분께서 함자가 지읒, 티읒, 티읒, 히읗 선생님이 이거 신청을 해주셨는데 오늘 하루 더 설명해야 될 것 같습니다. 자, 제목은 백고동 소리를 넣기 위해서 제가 목포의 눈물에다 했다가 넣었는데 그렇게 흉하지 않더라고요. 항구에서 뭐 백고동 소리는 이제 효과음을 내는 거지, 나팔로. 그래서 목포는 항구다라는 거 있잖아. 항구잖아. 항구에는 항상 백고동 소리가 울리고 그러니까 그냥 이걸 백고동 소리를 했어요. 근데 저는 이게 백고동이 큰 배에서 나는 소리인데 여기 가사를 보니까 똑딱선처럼 통통통통통통통 그거 같아. 근데 그 소리는 이 나팔로 못 내고 그러니까 그냥 백호동 소리로 그걸 좀 바꾸겠습니다. 이것도 노래를 내가 많이는 안 해본 거니까 노래 어색한 거 조금 이해 좀 해주세요. 일단 노래를 한번 하겠습니다. 노래해서 노래 그 감정 했던 그 감정이 감정이라고 그런가, 거기서 비브라토라든가 내가 그 꺾고 싶을 때 그 꺾는 거 한번 노래 하시는 게 약간 연주에 도움이 돼요. 바로 전에 한 번씩 하세요. 자기는 노래 못해도 잘하는 사람 거 자꾸 배우고 실제 노래하는 가수분하고 같이 틀어놓고 막 연습하다 보면은 어디서 꺾는지 그게 훈련이 됩니다. 자, 이거 한번 갈게요. 또 빨리 갈게요. 영산강 안개 속에 기적이 울고 사막도 등대 아래 갈매기 그리운 내 고향 목포는 항구다. 목포는 항구다. 똑딱선 운다. 똑딱선이죠, 그죠? 가사 잠깐 한번 또 훑어볼까요? 이거 훑어보는 거 저거 재밌다고. 가사 내용을 진짜 어느 정도는 훑는 거 습관도 한번 가지셔야 돼. 읽어봐야 돼. 노래하다 보면 잘 몰라. 영산강 안개 속에, 목포 영산강 있잖아. 유달산 거기 있는가? 뭐 하여튼 영산강 거기 있어. 그 부근에. 영산강 안개 속에 기적이 울어. 새벽인가 봐. 새벽에 기적이 울어. 기적이 울고 사막도 등대 아래. 사막이면 학이요. 학에 사막도 있는가 봐. 옛날에 사막 소주가 있듯이 학도 사막 뭔 학이 있는가 봐. 진짜로 이게 학의 새 아니요? 사막도 등대 아래
사막도 이게 사막이 새인가? 사막도 등대 아래 아이고 이거 섬 이름인가 봐. 아이고 나 이거 큰일 날 뻔했네. 아, 이 사막도가 이거 섬 이름인가 보다. 큰일 날 뻔했네. 이게 학이 아니고 이거 봐주셔야 돼. 사막도 등대 아래 섬 등대 아래 갈매기 우는 갈매기 우는 이 그리운 고향. 야 이거 고향을 그리는 말이네 이거. 그리운 내 고향 목포는 이거 한양 갔다가 어디 딴다가 이거 고향을 갔다가 이게 슬퍼서 한 거네. 애인 오고 그게 아니고. 야 고향을 그리면서 한 노래. 제가 집이 예산인데 향수에 젖어라는 노래가 있어요. 김철 씨가 부른 노래인데 그렇게 히트는 많이 안 했는데 그래도 많이. 낯설은 밤하늘에 외로운 저 그리운 부모 형제 너만. 내가 부모님 시골에 계시고 다 제가 이제 중학교 때는 이제 어머니께서 돌아가셔가지고 아버지 이게 시골에 계시잖아. 그러면 그 밤에 업소에서 이럴 때 손님이 없고 그럴 때는 그 노래를 자주 불렀어요. 그 고향 생각하느라고. 그럼 어떤 때는 부르면서도 막 복받쳐서 부모님 막한테 가고 싶고 부모님한테 못했던 죄 해서 많이 울컥한 적도 있고, 실제 동창들 모임에서 그 노래하면 또 내가 눈물을 막 흘려. 내가 매 맞고 주사 맞고는 절대 눈물 흘린 역사가 없어. 어렸을 때 기억은 안 나지만. 하지만 그 고향 생각이 날 때는 내가 그렇게 또 슬퍼지더라고. 이거 목포뿐이 서울이나 어디 갈 때 밴다씨 목포 노래 한번 해. 목포에 눈물 할까요? 아니요, 항구 노래. 그럼 목포에 항구 이걸 한단 말이야. 술 어지간히 취하고 울어. 내가 이제 오브리 음악이라고 하잖아. 술 취하신 분들이 어느 정도 취기가 있어야 돈 들고 야 밴드야 노래 한번 하자고. 우리가 팁을 받고 평생을 살았어. 그게 나쁘다 좋다 생각하면 안 돼. 근데 뭐 직업에 귀천은 없다마는 남자가 그래도 팁 받고 사는 게 그렇게 떳떳한 인생은 아니잖아. 우리는 따지고 보면 좀 그렇게 좋았던 시절은 아닌 것 같아. 자기가 사업을 해도 돈 벌지. 손님 돈 나오면 오늘은 얼마나 줄까 이거 치사하잖아. 아이 나 욕 먹어도 돼 악사한테. 이 사람이 노래를 부르고 목포는 항구다 그러고 딱 눈물까지 흘려. 참나 오늘 술 한잔 먹고 참 눈물 났네. 이렇게 자기가 노래해놓고 자기가 울고 자기가 우울해갖고 기분 나쁜 것 같아도 그 기분 나쁜 게 아니라 이거지. 내가 서울 와서 쉬운 말로 구두 닦기도 오고 신문팔이도 오고 추운데 동상도 걸리고 그럴 때 목포에 무슨 뭐 어디 뭐 그림이 나왔다 뭘 때 목포 고향이 그립잖아. 술 먹고 술 한잔해. 그때 몇만 원 들여야 술 한잔 하잖아. 목포는 항구다. 그때 마음이 얼마나 쓰릴 거야. 내가 저 향수에 저 노래 부를 때 그 심정을 알아. 그 손님들이. 그럼 나는 노래 대충 뭐 그냥 신나게 해줬으면 눈물 안 흘릴 거 아니야. 같이 슬프면 색소폰도 같이 슬프게 아따 사장님 노래 잘하십니다. 탁 축히고 목포는 항구다 다 끝났을 때 오늘 기분 좋네. 나 밴드 잘하네. 뭐 이런 소리 들으면 또 기분도 좋고 흘러간 얘기입니다. 이게 고향이 그리워서 하는 노래. 여자가 그리워서 하는 소리가 아니야. 가사가. 나는 그건 줄 알았는데 그것도 아니고 노래마다 그 상황 시절이 작사한 사람의 심정이 그대로 가는 거야. 작사한 사람의 심정이지 작곡한 사람은 그 심정이 별로 상관없어요. 작사한 사람의 심정. 그 굉장히 중요한 거지. 내가 그 상황에 처해 있을 때 Would you be my name 하는 게 뭐지 제목이. 그 잊어먹었네. 그 잊어먹었네. Tear is in heaven. 그 팝송이요. 잠깐만 또 이야기하고 지나가도 돼. 그렇잖아요. 그럼 이야기하는 것도 좀 봐주셔야 돼. Tear is in heaven 부른 사람이 에릭 크립톤이라고 세계에서 악사 싱어송라다 노래 치고는 세계에서 손꼽을 만큼 돈 많이 번 사람이야. 엘튼 존이나 뭐 이런 사람들처럼. 그 사람이 이혼을 해서 처하고 헤어졌는데 처가 이태리 사람인지 뭔지 하여튼 이태리로 6살짜리가 갔어. 그래서 미국에는
뭐 한 달에 한 번, 두 달에 한 번 그 애를 보여주는 그런 법칙이 있었어요. 법칙이 있었나 봐. 그래가지고 그 애를 이제 그날 자기 아들이 이태리에서 자기 처가 애만 보낸 거야. 누구 사람 속해서 뭐 친척을 보냈던지 누구한테 부탁해서 엄마는 안 오고 그 비행기 사고로 죽었어. 6살짜리가 아들이. 그래서 3개월 동안 쉬운 뭐 소문으로는 시금 전폐 무대 생활 끝. 아주 안 했어. 그때 3개월 때 슬픔에 잠겨서 그래도 노래 하나 만들어야지 한 게 Tear is in Heaven. 나는 영어를 잘 몰라. 또 나가 죽고덕랑 천당사 저 하늘에서 나오고 만나자 그 뜻이요. Would you be my name? 라라라라. 그것도 사정을 알고 우리가 딱 나팔을 부르면 또 감정 묻어나요. 그렇듯이 그 한 상황에 젖어서 내가 아들 때문에 노래를 만든 거야. 아들 오로지 하나 죽은 아들 때문에 만든 것이 세계적으로 수억 장, 몰라 억장이면 안 되지. 수천만 장이 팔려서 세계적으로 어느 몇십 개국에서 자기 노래를 부른다 이거야. 자기 아들 때문에. 이거 작사하신 분이, 이거 곡을 만드신 분이 목포가 고향이 얼마나 그리웠으면 이런 걸 만들 거야. 사공의 뱃노래. 사람은 가만히 이제 앉아있는지 사공의 노래를 탁 하면서 에야 노야 노 이런 데를 들렸는지 뭐 했는지 그 목표에 눈물 그 가사 같은 것도 그 젖어 있잖아. 그 가사야. 이거 고향이 그리워서 만든 거야. 그렇죠? 여자가 그리워서 그런 게 아니라 이거 가사가 참 신선하고 좋네. 제가 또 나팔로 한번 또 해보겠습니다. 제가 이렇게 가끔 말이 조금 좀 많은 편이야. 수다스러워. 그러니까 61부터 81는 다 내 친구입니다. 나 흠뜯지 말고 욕도 하지 말고 친구니까 봐줘야지. 그런 의미에서 나를 봐주라 이거지. 목포는 항구다. 이거 어차피 쉬워. 슬프잖아. 그럼 약간 슬프게 불러야죠. 그죠? 아, 이거 가사 내용 같은 거 흐름이 참 좋아요. 굉장히 뭐 아주 그냥 내추럴 파도 나오고 참 음이 매력적이어. 자, 저음 들어가는 거란 말이야. 저음. 가끔 이래요. 또 그래 또 하지 말라고 그랬는데 그냥. 아유 그럼 또 처음부터 다시 해야 돼. 미안합니다. 꼭 이거 마이크를 안 꽂고요. 자 이번엔 그럼 백고동을 먼저 넣겠습니다. 백고동이라고 생각을 하시고 들으셔야 돼. 백고동이 울릴 수도 있지. 백고동이 조금 빨리 들어갔어요.
아이 죄송합니다. 틀렸어. 중간에 하다 보면 틀리죠. 어유 나도 사람인데. 응? 뭐 나무에서 또 떨어진다잖아. 안 떨어지고 패겨. 자 이것도 잠깐만 또 설명을 일단은 요거 지읒 선생님이 그 신청하신 거 이 그렇잖아. 시도 내기 어려우면 백고동 소리 라샵 요거 라샵이잖아. 요거 시죠? 요거 시인데 요거 시인데 요거 하나 요 반키 더 내린단 말이지. 요거 하나 더 시. 야 시하고 요 라샵 손가락 요 바퀴만 이렇게 굴리면 돼. 이렇게 이 라샵이 더 내기가 힘들지. 도도 힘들고 도는 시부는 도보다 더 힘들고 그러니까 이게 라샵이잖아. 그러니까 일단 우리가 이 시 내기가 이렇게 애잡숫잖아. 그러니 라는 더 어렵지 라샵은. 그러니까 연습을 해서 이걸 백고동 소리로 하란 말이야. 적당히 들어갈 때 한 소절수 한 네 소절 지나고 나서 살살 하셔야 돼. 이거를 그러면 이것도 맛이 없어. 이것도 다른 특색이 있는데 그래도 이 백고동이 저기 먼데 한 2, 300m 밑에서 하고 가야 그게 약간 예절하고 슬픈 맛이 있어. 앞에서 그냥 빵빵빵 하면 또 슬픈 맛이 없어. 음악은 약간 적고 그래야 좀 슬프지. 그러니까 선생님께서 미 내고 레샵이 잘 안 되고 이해를 못 하신다 이거지. 자, 한 번 더 이야기해 볼게요. 네, 샵, 레샵을 내가 레샵이라고 할게. 레샵. 하나 단음으로 얘기할 때는 레샵으로 하자고. 위하고 요거 레샵이죠. 요거 그잖아. 그 위를 잡고 레샵 소리를 내라 이거죠. 어렵지. 당연히 어렵지. 그러므로 이거 연습하는 거 내가 훈련 그 말씀해드린 거 있어요. 그러니까 반음을 내리는 거야. 자꾸 그 어렵지. 발음이 어떻게 내려가. 그래 자꾸 하시면 된다니까. 위를 누르고 자 레샵 눌러오세요. 이게 레샵이잖아. 떼고 이게 레샵 비슷하잖아. 거의 내려갔잖아. 반음 내려가야지. 자 그러면 이게 앉아있으면 솔에서부터 반음 내려가. 솔에서 파샵 내리긴 조금 더 쉬워. 저음으로 내려갈 땐 조금 어려워. 그러니까 솔에서 파샵 내려가는 훈련하시고 그 다음에 파에서 아무튼 파에서 미를 하든지. 이거 위잖아. 파미 파미래가 되잖아. 안 누르고 미가 되잖아. 파에서 미가 반음 내려오니까 이것도 미. 요 레샵. 이쪽은 레샵. 정확하게 반음 떨어지면요. 자 호흡을 너무 많이 뱉으면 안 돼요. 내가 반음만 떨어지면 자 레샵 불렀죠. 리를 잡고 레샵 부르는 거야. 이게 훈련이 되면은 이제 먼저 내는 소리를 내야지. 그 입을 기억을 하셔가지고 이 나샵의 서브톤을 내기 쉬우시면 이거 치는 거저 먹어. 무슨 말씀인지 아시죠? 낮은 거를 잡고 내면 그 다음 위에 오면 점점 쉬워진다는 얘기지. 우리가 대니보이 그 수리 옥타브 라 같은 거 내면은 나머지 도레 미가 쉬웠듯이 그 한계 음을 좀 넘어가면은 그 중간음이 쉬워. 이것도 아래 음은 시가 잘 안 나시는 분이 시울에서 내면은 또 시가 덜 나요. 자 시간이 한 10분 내에 끝내야 될 것 같은데. 자 그 지읒 선생님이 조금 이해 가셨으면 좋겠는데.
미를 잡고 레샵 정확하게 내면 이거 슛 떨어지는 거야. 그렇죠? 안 되나? 그 말이 안 되나? 자, 됐죠? 자, 미를 잡고 레샵을 떨어뜨리는 걸 연습을 해야 돼. 이거 체크기 있잖아. 조율하면은 이거 미란 말이야. 미를 잡고 레샵을 딱 내야지. 그냥 레샵 내려가지 마. 이거 레샵이잖아. 그럼 내가 잡자마자 이게 레샵이요. 이거 레샵이잖아. 내가 떼고 그다음에 이제 실을 먼저 이게 어렵지. 그거 연습하시면 돼요. 이거 거저 잡수는 안 되잖아. 음식 돈 주고 잡숴야지. 거저 먹어봐. 얻어먹고 기분 나쁘고 기분 되잖아. 거저 먹으면 안 되잖아. 돈 주고 잡숴야지. 그러니까 돈 내고 배우라는 게 아니라 그만큼 연습을 많이 하셔야 정확하게 소프트톤이 깔아지는 거지. 연습 없이 되나 이게. 솜씨가 없는 분이고 있는 양반이고 음악 소질이 있고 없고 간에 지독하게 하는 사람은 다 이소근네. 자, 자, 가만 소리 한번 저 이렇게 음악을 한번 잠깐만 분석해 볼게요. 영산강 이러지. 그럼 조금 살짝 꺾는 거 아니야? 그러면 요거 따제 요거 점이 있잖아. 그리고 이게 32분음표잖아. 16분음표 해도 꺾는 건데 32분음표 이게 더 길지. 따자다다. 그때 당연히 요거 사이드 키는 건 아셔야 돼. 여기서 이게 손가락이 안 되지. 그래서 이거 사이드 키를 꼭 쓰시는 거야. 이거 보고 트레모로 키라고 그래. 레미 대 시레미. 자, 요거는 16분음표. 요거는 32분음표. 자, 저기가 4분의 2박일 때는 이게 따지다가 되는 거야. 저기가 4분의 4박이라면 요거 작대기가 하나씩 없어지지. 그거는 악보상 그 이해가 가시겠죠? 그 이해 가시지? 어? 요것도 따지다란 말이야. 내가 그 반의 반음 했듯이. 자, 요거 이 플랫이지. 당연히 이거 플랫이잖아. 4분의 1음이고. 맞죠? 요거 플랫이지. 앞에가 조금 길어. 요거는 32분음표고. 야, 근데 내가 음악 상식이 없어서 이게 E 마이너잖아. E 마이너에서 F가 나오는 건 나 원리를 잘 몰라. 내가 이걸 정확하게 무슨 이게 있을 거예요. 이게 이 키가 E 마이너인데 거기에서 반음을 더 올라가서 메이저를 쏜단 말이야. 그럼 이게 왜 코드가 왔는가 한번 따져볼까? 한번 잠깐만 따져볼까요? 그러면 B, 솔, C가 이게 E 마이너잖아. B, 솔, C, B. 근데 요 파가 꼈단 말이에요. 여기서 요 반음 올라간 거거든. 요 파란 말이에요. 원래 미, 솔, 시, 미가 이거잖아. 근데 요 미에서 반음이 올라갔다. 이것도 공식으로 될 수가 있어. 자, 이게 이제 3도잖아. 미, 솔, 시, 미. 그럼 이게 8도란 말이야. 그러면 미, 솔, 시, 미, 파샵. 요거 파샵일 경우에는 요거는 정확하게 나인음이죠. 그렇죠. 이거 나인음하고 식스음, 세븐음 그건 아셔야 돼. 그지? 우리가 코드를 밟을 때 나중에 한번 코드 톤 할 때 한번 내가 좀 이 상식이 짧지만 내가 한번 말씀드릴게. 식스음, 세븐음, 나인음, 일레븐음 할 때 이게 미, 솔, 시, 미가 주사마음이잖아. 주사마음에서 한음이 올라가면 요거 나인음이요. 요 주사마음에서 한음 내려오면 요거 세븐음이고. 아시죠? 요거 한음 내려오면 그거 아시잖아. 요게 요 솔이 자, 미, 솔, 시, 미 하고 파샵이 나인음이잖아. 그럼 이거 여기서 파샵을 넣었으면은 나인음 코드를 E 마이너 나인음 코드를 넣어도 되잖아. 그런데 가끔 이런 걸 마이너스 나인이라는 게 있어요. 그렇게 나는 설명할 수밖에 없어요. 내가 아는 한도에서는. 그러니까
기타 치시는 분한테 내가 잘 한번 여쭤보면은 E 마이너를 누르고 F를 누르지 말고 E 마이너 코드 마이너스 9 그것도 F 음이거든. 미솔시 파가 되는 거지. 마이너스 9이라는 게 있어. 음이 마이너스 9 뭐 마이너스 6 그거 굉장히 많아요. 마이너스 5 마이너스 4 이런 거 굉장히 그 코드 이름이 있거든. 그래서 그렇게 알자 이거지. 그래서 나는 혹시나 E 마이너 9은 마이너스 9을 뽑기 위해서 F가 나오지 않았나 이렇게 한번 얘기를 한번 해봅니다. 자, 그 정확한 답은 아니에요. 예. 기적이 울고 하고 사막도 이거는 미팜이지 파샵이 아니지. 이거는 당연히 그건 아셔야 돼. 이거는 옛날에 내가 꺾는 법을 때 항상 요렇게 꺾는 거 있죠. 아야 요거 4분의 2박에서는 이렇게 16분음표 32분음표 요거는 이거지. 이게 아니지. 제자리를 표시를 해줘야지. 니은 기억. 그리고 그 위에다가 4분의 1만 쓰면 2mm만 열어라 소리요. 2mm를 열어야지 꺾이는 소리가 낫지. 아시겠어요? 이거 그냥 팜이잖아. 그것도 2mm만 열어야지. 앞부대로 하면 우리 도망가는 것 같잖아. 꺾는 게 한음이면 도망가는 것 같아. 팍 이렇게 탁 치는 것 같아. 이렇게 돼. 그렇게 했는데 이런 거 같다 이거지. 그래서 이거는 4분의 1음에 2mm였는 게 맞아. 틀림없어요. 자, 그러면은 여기는 표시를 할 필요가 없지. 그죠? 잘 보세요. 세계에서 시, 도하고 미하고 파는 서로들 반음으로 합시다 그러고 세계 사람이 약속을 했어. 그래서 요거 시도 미파는 무조건 반음이요. 뭐 초보 이런 거 들으면 한지. 그러면 시도가 이거 반음이잖아. 그죠? 꺾는 게 반음이죠. 시도 시시라 솔. 꺾는 게 반음이면 요거 그냥 반음 됐잖아. 시오고. 그 표시가 안 했으니까 이건 악보가 맞지. 자, 그러면은 요거 파샵이잖아. 저기. 그럼 미하고 파는 한음 상관이잖아. 여기 시하고 도는 뭐예요? 반음 상관이지. 그럼 이거는 반음이 했고 여기도 반음을 해줘야지 음이 맞는다는 얘기지. 맞죠? 제 말도 약간 일리가 있다고 그러고 답이 맞다고 좀 느껴주셨으면 감사하겠어요. 이게 반음이 돼야 되는데 그것도 4분의 1. 이것도 도를 살짝만 열어야 돼. 이걸 또 다 누르면 안 돼. 이것도 2mm만 열려야 돼. 이게 또 이게 훈련하는 게 그렇게 쉽진 않아요. 많이 하시면 됩니다. 꺾는 건 2mm. 자, 이게 반음인데 실제 음을 내려면 4분의 1음을 내야지. 그러므로 옆에서 톡 쳐가지고 담보가 열리는 간격이 2mm만 열려야지. 살짝. 이거 또 시간 가면 안 되는데. 넘어가면. 등대 아래. 자. 자, 이렇게 설명하고 넘어가야 돼. 자, 요거 소프트는 다 해야지 뭐 소프트 여기까지 다 해야지. 그리고 파미도 요것도 내추럴로 붙여야지. 이거 또 자꾸 내가 헷갈린다. 이거 프렛이 아니고 이거 내추럴로 붙여야지. 니은 기억으로 해가지고 또 4분의 1은 똑같은 거죠. 자, 요거 소프트 누르고 여기서 비우라 또 적당히 넣고 꼬리 내리고 나머지 반드시 갖다가 요거는 이제 표시 안 해도 되고 원리를 음을 표현하는 게 그리운 할 때 애드립을 넣고 싶으시면은 우리 경음악은 괜찮아. 너네 여기다가 시를 살짝 만들어. 앞에다가 이 박자에다가 자 이거를 살짝 미를 넣어. 그럼 이것도 애드립이 돼. 이거 미솔 시잖아. 이거 E 마이너 미라도 여기는 이제 아 마이너구나. 그래도 오음법 펜타토닉 그 원리에 비해서 이거는 시는 아무데나 껴도 돼. 그러니까 시미라 시도 시를 한번 넣는 것도 하나의 애드립이야. 삐다리 요거는 꺾으면 안 돼. 이거는 4분의 2박에서
이게 8분음표 16분음에서는 그렇지. 따지다 따지다지. 이게 4분의 4박 같으면 따지다 따지다 이게 되지. 근데 4분의 2박에서는 이거 볼 때 조심하셔야 돼. 이거 꺾는 거 아니죠? 작대기 하나 이거 16분의 표니까. 자, 이제 설명해. 이렇게 목포는 항구다. 목포는 항구다. 목. 이것도 제자리로 가야지. 그렇죠? 니은 기억하고 4분의 1음 내야 되고. 그죠? 목포는 자, 요거는 막 핏솔핏 딱 맞지. 반음이잖아. 이거는 꺾는 게 아니지. 미안해요. 요거. 내추럴 넣고 다리라 이것도 자 여기서 뭐요? 이거 뭐요? 이거 당연히 뭐요? 이거 라고 쉬잖아. 이거는 당연히 프렛을 붙여줘야지. 이것도 역시 4분의 1음 해야 되고. 이거 아셔야 되지? 이거 짧게 쳐. 살짝 1mm만 여기. 자, 시 낼 때 조심하셔야 되고, 시 못 내시면 그거는 본인 책임이십니다. 라샵 들어가야 되고. 그리고 끝나나? 목포는 항구다. 똑딱선 우우우 온다. 마지막에 요거 시 같은 거는 서울 파파 미래도시 하는 거 있잖아. 솔 파파 미래도시, 솔 파샤파 하는 것처럼 팝이라고 할게요. 솔 파파 미래도시를 살짝 웃어주고 여기다 또 밑판에 또 넣어줘도 매력 있어. 이거 뭐야? 어디가? 살짝 만들어도 돼. 헤이, 뭐 이렇게 또 요 마지막에 고장이 나냐? 요거 안 해도 되고, 요 끝내고 비브라토 넣고 쫙 요까지는 판타시가 딱 훑고 중간에 마이크 아파리 상. 자, 이걸로 끝내겠습니다. 지읒 선생님 미에서 레샵 떨어지는 거 정확하게 훈련하시면 돼. 반음 떨어뜨려야 돼. 감사합니다, 지읒 선생님.